텃밭에 이 열매, 나무 한 그루가 있다면 기침 가래 천식, 걱정을 전혀 하지 않아도 돼. 이 열매의 효능과 영양 성분을 알아볼 거야. 지금 뜨거운 햇살로 이 열매가 한창 빨갛게 익어가고 있어. 6월이 제철이야. 오늘은 이 텃밭에서 이 열매를 수확해야겠어. 잘 익은 보리수는 새콤달콤 맛도 있어. 약간 떫은 맛도 있지. 하지만 괜찮아. 빨갛게 익은 보리수가 가래 기침 천식에 좋다고 하니 많이 따서 먹어야지. 보리수 열매에는 다양한 영양소와 항산화 성분이 풍부해.